年關處處來嗨嗨，鬧洋洋何地嗨？該時紅龍就喵啊喵，相公車人來往啊，喊聲不絕來嗨嗨，盼年貨何地嗨？正係新年就喵啊喵，相公車心氣象啊！ 金蓮瑞福揚國喜啊，親啊世運，他人坐轎𠊎騎驢。嫁个隨个隨他去啊，哎喲喲，霎時間，自家來報內地啊！哎喲！ 哎呀，溫香姐，你仰會跌下來咧？ 這裡仔坐到𠊎盡無爽快，𠊎一下仔無細膩，就跌下來咧，𠊎無想愛騎驢仔咧。 哎哉，這下愛仰結煞？這裡仔，𠊎無愛請了，還你。 好，喲，拿來。 拿麼个？ 拿錢來啊！ 拿麼个錢？這下喊你毋好腳恁遽，你毋腳較慢兜仔就罷了，還用走个緊走緊遽。你看這下，吾餔娘啊，煞分驢仔摃下來咧。佢講啊，佢無愛坐驢仔，驢仔還你，𠊎無愛請了。 啊哦，該係做毋得哦！這路頭啊，行忒一半較加仔，過再講，𠊎啊，還愛自家轉去，這腳工錢就毋罅哦，做毋得，拿來！ 好啊，拿來吼！ 喲，打你！ 該人矮墩矮墩个，還會打人啊？𠊎看你遽遽來去走哦！ 𠊎打，欸，人走忒咧，𠊎生死打。溫香姐，你腳看好吂啊？ 大郎，𠊎行毋去咧。 仰會行毋去咧？ 𫣆俚行恁遠个路頭，𠊎肚屎枵咧。 哦，肚屎枵咧係無？好，𠊎來看啊。欸，溫香姐，你看，這位有一間古廟哦。你啊，在這歇睏一下，𠊎來去看附近有賣麼个好食个，買轉來啊，分你充飢啊。 大郎，該你遽遽去。 好，𠊎來去。 真是好光景啊！正月新春，四處鬧洋洋，男伴女老幼，遊春圃裡忙。吹響炮聲響，拿響歡歌唱，一派欣欣向榮好時光，看得𠊎潘金蓮，喜年喜破爛，一陣心神往，不由心弦，望橋就是長愛都呀，不由心弦，望橋就是長愛都呀呀都呀。唷，紅娘姐，仰會企在這還毋落去啊？ 大郎，你轉來哩！ 𫣆兜落來去食東西。 落來去食。 仰毋入去啊？遽遽，𫣆落來去食。奇怪， 奇怪， 奇怪，奇怪！ 你係麼儕？ 你係麼儕？ 你係麼儕？你係麼儕？ 𠊎係若老公武大郎啊！𠊎係若老公武大郎啊！𠊎係若餔娘潘金蓮啊！𠊎係若餔娘潘金蓮啊！ 著啊！ 著啊！ 著啊！著啊！ 毋著啊！ 毋著啊！𠊎係真个，你係假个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 ！𠊎係假个，你係假个！𠊎係真个， 你係假个！唉，這愛如何講起來？丈夫無能，撇家轉來，不由金蓮露心情。嫁給大郎，深愛惜啊，轉過心來心頭沉。今日呀，讓𠊎過去探那親啊。誰知謬章意猶盡，莫非有意來攪亂？山林界面啊，前啊，十分難明啊。夫人啊，講啊，話啦，太無話理啊。一字一句將人欺，分明係你來變化。仰講啊，路啊，家啦，係有啊計，可恨可恨真可恨，公堂之上把話論， 鬧到一團愛仰般？ 金蓮鬧啊，對呀，太難啊，吞。 你兜毋好吵，毋好吵咧！𫣆俚在這講毋會清楚，將就來去縣衙打官司。 著，共下到縣衙打官司。 嘿！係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 ！ 十年寒窗鐵煙籠，一筆獨開就登科。逐人陽谷驗靈座，風平浪靜無風波。五穀豐收好田禾，官民共唱快樂歌。𠊎个錢銀收得多，三代年年笑呵呵來，笑呵呵。頭戴紗帽念念通，公堂辦事明正公。身著一領千後袍，毋驚九月九降風。下官胡大炮，自上任以來，官清民順，今日乃是369日期，來人啊！你兜係仰般啊？無食飯係？ 大人啊，大家都放年假，𠊎俚還愛上班，自然就有氣無力啦。 該係無辦法了，老爺𠊎啊，乜愛上班啊。那麼，喊頭家年終獎金發較多兜仔。 恁樣做得囉。 哦，該再過來一擺，𠊎講，來人啊！這還較差毋多啊，掛起廣告牌。 冤枉啊，冤枉！ 啟稟老爺，外背有人喊冤。 喊喊冤之人上堂。 喊冤之人上堂。來啊，你看啊，老爺个官聲勢盡好喲。控告之人都係跪等爬落來个啊。 老爺，佢兜係企等行落來个。 企等行落來个啊？𠊎毋相信，𠊎愛親身看個明白。喲！咦？喲！咦？喲！咦喲！咦喲！咦啊！老爺問你，你安到麼个名啊？ 小人武大郎。 該你呢？ 小人武大郎。 啊？你兜共名共姓啊？哎喲，還有恁多个細阿妹！你安到麼个名啊？ 民婦潘金蓮。 潘金蓮啊。該你安到麼个名啊？ 民婦潘金蓮。 喲，你係潘金蓮，你乜係潘金蓮。你兜麼儕係原告，麼儕係被告啊？ 𠊎係原告，佢係被告。 𠊎係原告，佢係被告。 𠊎係原告，佢係被告。𠊎係原告，佢係被告。 𠊎係原告，佢係被告。𠊎係原告，佢係被告。 好咧！你兜都係原告，老爺就變成被告了。 老爺被告。 呸，真亂來啊！這頂背定著有个係假个。老爺問你，你有麼个冤枉，統統講來。 老爺容稟。小人名啊喊啊，武大郎啊，討妻潘啊氏啊，未夠啊娘，眼看年啊大啊，將妻盼啊，來在羊啊骨縣啊，該好地方啊，妖怪土啊庄，把路擋啊，假冒我啊妻啊，惹禍殃，隨時陣啊來，隨時敢啊，望求老啊爺啊，摎𠊎來做主張啊！ 原來係恁樣形啊！該你有麼个話愛講个啊？ 老爺容稟，武大郎開呀口，把話講啊，老爺毋啊使啊，問斷啊凶，佢講該啊話啊，𠊎聽真啊，𠊎也摎啊佢話共啊用啊，實在用啊無啊，故意用啊，共樣拖啊倒啊，你叫啊娘，隨時陣啊來，隨時敢啊，望求老啊爺啊，做主啊，主啊！ 哎喲，小姑娘啊，你兜愛講兩句無啊？ 𠊎愧得毋曉得講。 哦，愧得講毋出話來啊，該就分你䟘起來講。 謝老爺。老爺容稟。係坐佢